এবার নাম বদলাচ্ছে হাওড়ার মল্লিকঘাটের ফুলবাজারের। শীঘ্রই মল্লিকঘাট ফুলবাজারের নাম বদল। জগন্নাথ ঘাট নামেই ফের পরিচিত হতে চলেছে মল্লিকঘাট। গঙ্গাপাড়ের ঘাটের পুরনো গৌরব ফেরাতে উদ্যোগী রাজ্য সরকার। ফুলের বর্জ্য পুনর্ব্যবহারেরও বিশেষ পরিকল্পনা। প্রথমে যখন এই ফুল বাজারটা গড়ে উঠেছিল তখন জগন্নাথ ঘাটকে কেন্দ্র করে গড়ে উঠেছিল। তারপরে জগন্নাথ ঘাট থেকে লোহাঘাট ফুল বাজার এবং তারপরে মল্লিকঘাট ফুল বাজার কীভাবে রূপান্তরিত হয়ে গেল জানি না। ইতিহাস যা বলবে, যা লেখা আছে, আমরা ইতিহাস বিশ্লেষণ করে অনুসন্ধান করে আমরা দেখতে চাই কি নাম ছিল। যাই হোক না কেন, আমরা কিন্তু অনুসন্ধান করে ইতিহাসকে মর্যাদা দিয়ে নামটা পরিবর্তন। মল্লিকঘাট বাজার এশিয়ার বৃহত্তম বাজার। এটিকে আমরা যে বিশ্বের অন্যতম সৌকর্যময় একটা হাটে পরিণত করব, ফুল বাজারে পরিবর্তন করব, এতে কোনো সন্দেহ নেই। তার জন্য যা ফেসিলিটি দরকার, কোল্ড স্টোরেজ এবং এখানকার যারা যে সমস্ত বর্জ্যগুলো রয়েছে সেগুলো যাতে আপদে না থেকে সম্পদে পরিণত হয়, তাকে ব্যবহার করে যাতে জৈব সার, কেঁচো সার তৈরি হতে পারে তার চেষ্টা হবে। এবং ফুল, অবিকৃত ফুল, তার পাপড়ি দিয়ে কিভাবে আবির তৈরি হতে পারে, কিভাবে আতর তৈরি হতে পারে, সেগুলো আগামী দিনে ভাববো। কোল্ড স্টোর এখানে তো কোথাও পাশাপাশি নেই, অনেকটা দূরে যেতে হয়। সেই মানিকতলা না কোথায় আছে, ওখানে যেতে হয়। কিন্তু এমনি ফুল পাঠানোর জন্য তো বরফটা প্রয়োজন। ওই জন্য আর সরকার তো করলে তো কোল্ড স্টোর হলে তো সবারই সুবিধা হবে। তখন তো যত বাইরের মাল যাচ্ছে তখন তো সবাই ওই কোল্ড স্টোরে যাবে, যা মাল বিক্রি হলো না কোল্ড স্টোরে প্যাকেজ করবে, সেটা স্বাভাবিক কথা। হ্যাঁ, এ তো পরিষ্কার হলে তো সব সময় ভালো লাগবে। পরিষ্কার হলে তো ভালো হয়, সবারই ভালো হয়, কিন্তু একার নয়। রাস্তাঘাটে পরিষ্কার হলে এই নোংরাটা আসবে না, গায়ে পড়বে না, করবে না। বহু প্রাচীন এবং ঐতিহ্যবাহী এই মল্লিকঘাট, যে সমস্ত বিভিন্ন জেলা থেকে যারা ফুল ব্যবসায়ীরা আসেন এখানে ফুল বিক্রি করতে অথবা কিনতে, তাদের যেটা সব থেকে বড় সমস্যা সেটা হলো এখানকার আবর্জনা এবং নোংরা। তবে সার্বিকভাবে এই নোংরা আবর্জনা থেকে শুরু করে সামগ্রিক যে সমস্যা ফুল ব্যবসায়ীদের, অর্থাৎ কোল্ড স্টোরেজ নেই এখানে, সেই সমস্ত রকমের সমস্যা এবার সমাধান হতে চলেছে। ফের ইনস্টাগ্রামে পোস্ট প্রধানমন্ত্রী। পড়ুয়াদের ফের বার্তা নরেন্দ্র মোদী। সংসদে প্রশ্নভাস বিরোধী বিল পাস আর তারপরই বার্তা। ফের ইনস্টাগ্রামে পোস্ট প্রধানমন্ত্রী নরেন্দ্র মোদীর। পড়ুয়াদের ফের বার্তা নরেন্দ্র মোদী। साथियों, विश्वस्त परीक्षा पद्धति, इसके लिए हम लगातार एक के बाद एक कदम उठा रहे हैं। टास्क फोर्स की रचना हो, फास्ट ट्रैक की और रचना हो, राज्यों के सुझावों को ध्यान में लेना हो, क्योंकि पिछले कई दशकों से हर राज्य और केंद्र सरकार इस प्रकार की पेपर लीक की परेशानी झेल रहा है। बच्चों के भविष्य को भी इसके कारण संकट पैदा हो रहा है। इन सब को ध्यान में रखते हुए देशव्यापी सभी राज्यों में भी और केंद्र में भी शिक्षा पद्धति में सुधार अनिवार्य हो गया है। टेक्नोलॉजी के भरपूर उपयोग की आवश्यकता हो गई है और साथ साथ फिर से कोई पेपर माफिया, पेपर लीक करने वाली गैंग, देश के बच्चों के भविष्य के साथ खिलवाड़ करने वाली गैंग, उनको बख्शा नहीं जाएगा। इसलिए कठोर कानूनों की भी जरूरत है। हम संसद में बिल लेकर के गए थे और जैसा मैंने आपको वादा किया था, गत 2 दिन संसद के दोनों सदनों ने, अधिकतम माननीय सांसदों ने विस्तार पूर्वक उससे चर्चा की है और आज दोनों सदनों ने इस कठोर कानूनों वाले, प्रावधानों वाले इस बिल को पास कर दिया है। अब विश्वस्त परीक्षा पद्धति की दिशा में जाने में
एक महत्वपूर्ण काम पूर्ण हुआ है। काम आगे भी चलता रहेगा। हम ऐसी परिस्थितियों को लंबे समय तक नहीं चलने देंगे। इस विश्वास के साथ साथियों, आइए हम सब मिल करके विकसित भारत के स्वप्न को पूर्ण करने के लिए कंधे से कंधा मिलाकर के चले। बहुत बहुत धन्यवाद। ফের ইনস্টাগ্রামে পোস্ট প্রধানমন্ত্রী নরেন্দ্র মোদী, পড়ুয়াদের ফের বার্তা দিলেন তিনি। সংসদে প্রশ্নভাস বিরোধী বিল পাস আর তারপর বার্তা তার। साथियों, विश्वस्त परीक्षा पद्धति, इसके लिए हम लगातार एक के बाद एक कदम उठा रहे हैं। टास्क फोर्स की रचना हो, फास्ट ट्रैक की और रचना हो, राज्यों के सुझावों को ध्यान में लेना हो, क्योंकि पिछले कई दशकों से हर राज्य और केंद्र सरकार इस प्रकार की पेपर लीक की परेशानी झेल रहा है। बच्चों के भविष्य को भी इसके कारण संकट पैदा हो रहा है। इन सब को ध्यान में रखते हुए देशव्यापी सभी राज्यों में भी और केंद्र में भी शिक्षा पद्धति में सुधार अनिवार्य हो गया है। टेक्नोलॉजी के भरपूर उपयोग की आवश्यकता हो गई है और साथ साथ फिर से कोई पेपर माफिया, पेपर लीक करने वाली गैंग, देश के बच्चों के भविष्य के साथ खिलवाड़ करने वाली गैंग, उनको बख्शा नहीं जाएगा। इसलिए कठोर कानूनों की भी जरूरत है। हम संसद में बिल लेकर के गए थे और जैसा मैंने आपको वादा किया था, गत 2 दिन संसद के दोनों सदनों ने, अधिकतम माननीय सांसदों ने विस्तार पूर्वक उससे चर्चा की है और आज दोनों सदनों ने इस कठोर कानूनों वाले, प्रावधानों वाले इस बिल को पास कर दिया है। अब विश्वस्त परीक्षा पद्धति की दिशा में जाने में एक महत्वपूर्ण काम पूर्ण हुआ है। काम आगे भी चलता रहेगा। हम ऐसी परिस्थितियों को लंबे समय तक नहीं चलने देंगे। इस विश्वास के साथ साथियों, आइए हम सब मिल करके विकसित भारत के स्वप्न को पूर्ण करने के लिए कंधे से कंधा मिलाकर के चले। बहुत बहुत धन्यवाद।